นี่คือพิธีผีหมออาบน้ำอยู่บ้านนาอ่าง ตำบลนาตาลเด้ อันอยู่หม่องดอนผีน้อย ดอนผีน้อยบ้านอ่าง ตำบลนาตาล ผีป่าช้าเก่าหม่องนี้เขาเจ้าบุกเบิกแล้วก็เป็นสนามกีฬาได้หม่องนี้ เป็นสนามกีฬาบ้านอ่าง ตำบลนาตาลนะหม่องนี้ มื้อนี้ได้มีการจัดงานอันนี้ เลี้ยงผีหมอหม่องนี้เดี๋ยวนี้ ข้าปันคำพาชมก็เลยเอาเรื่องจริงผ่านจอมาให้เบิ่ง เทวดามันก็นั่งเฉยเด้ เทวดาผู้ เทวดาชมมันนั่งเฉย แต่เพิ่นเป็นคนนับอย่างเดียวได้ เพิ่นหน้าที่เพิ่นอันนี้ เทวดาชม คนบ้านนาตาลนี่ พญานาคไงแล้วก็พ่นอย่างนี้ พญานาคอันชุดดำนี่เลย พญานาคตัวนี้ลงกะละมังเลย พ่อปู่ลงกะละมังแล้ว พญานาค พญานาคลงกะละมังมาได้ โอ้ พญานาคชุดเหลืองก็ลงน้ำเดียว เพิ่นก็ย่านลื่น ย่านลื่นผู้ โอ้ น้ำนี่บ่พอ ลงอ่างเด้ ลงอ่างอยู่ผู้ ผู้พญานาคได้อาบน้ำอย่างเดียว ชุดดำเนี่ย พอดก็งามเรา พญานาคตัวนี้อาบน้ำอย่างเดียวได้ เพิ่นบ่หลายใจเลยง่ายเลย